హాయ్ అండి, వెల్కమ్ టు రుచిస్ కిచెన్. నేను మీకు ఈరోజు ఎంతో రుచికరమైన కొబ్బరన్నాన్ని ఎలా తయారు చేయాలో చూపిస్తున్నానండి. ఎంతో రుచిగా ఉండే ఈ కొబ్బరన్నం తయారు చేయడానికి కావాల్సిన పదార్థాలు ఏంటో చూద్దామండి. ముందుగా తీసుకుపెట్టుకున్నటువంటి కొబ్బరి పాలు, కడిగి పెట్టుకున్నటువంటి బియ్యం, అలాగే సన్నగా తరిగి పెట్టుకున్న 2 ఉల్లిపాయలు, 4 పచ్చిమిర్చి, 2 బిర్యానీ ఆకులు, అల్లం వెల్లుల్లి పేస్ట్, మసాలా కోసం ధనియాలు, దాల్చిన చెక్క, లవంగాలు, అనాస పువ్వు వేసానండి. మనం బిర్యానీకి వేసుకున్నట్టు అన్ని మసాలా సామాన్లు ఉపయోగించాల్సిన అవసరం లేదు. ఈ 4 వేసుకుంటే చాలు. స్టవ్ వెలిగించి కడాయి పెట్టుకొని మనం 4 గరిటెల నూనె వేసుకోవాలి. నూనె వేసుకుని దాన్ని బాగా వేడెక్కనివ్వాలి. నిజంగా ఇది బిర్యానీ కంటే కూడా చాలా బాగుంటుందండి. మనం యాక్చువల్గా బిర్యానీలో కాంబినేషన్ ఉంటేనే కానీ తినలేము. ఇదే కాంబినేషన్ లేకపోయినా తినచ్చు. ఆయిల్ బాగా వేడెక్కిన తర్వాత మనం ఇందులో తరిగి పెట్టుకున్నటువంటి ఉల్లిపాయలు, పచ్చిమిర్చి వేసుకుని, బిర్యానీ ఆకు కూడా వేసుకుని ఇవి గోల్డ్ కలర్ వచ్చే వరకు వేగనివ్వాలండి. బాగా వేగనివ్వాలి. ఒకసారి తప్పకుండా ట్రై చేసి చూడండి. ఎలా వచ్చిందో కూడా నాకు చెప్పండి. ఇవి ఇలా వేపుకోవాలి. వేపుకునేటప్పుడు మనం ఒక చిటికెడు పసుపు ఇందులో యాడ్ చేసుకోవాలండి. చిటికెడు పసుపు వేసుకుంటే కలర్ బాగుంటుంది. చిటికెడు పసుపు వేసుకుని బాగా వేపుకోవాలి. ఇవాళ కొంచెం వేగిన తర్వాత మనం స్టవ్ని సిమ్లో పెట్టుకొని 1 స్పూను అల్లం వెల్లుల్లి పేస్ట్ వేయాలండి. అల్లం వెల్లుల్లి పేస్ట్ వేసి బాగా కలుపుకోవాలి. గిన్నెకి అంటుకోకుండా మనం అలా కలుపుతూ ఉండాలి. కలపడం ఆపేస్తే గిన్నెకి అంటుకుపోతుందండి. తర్వాత మనం చేసి పెట్టుకున్నటువంటి మసాలా, ఒక 2 స్పూన్ల మసాలా వేయాలండి. మసాలా వేసిన తర్వాత బాగా కలుపుకోవాలి. కలపకపోతే గిన్నెకి అంటుకునే అవకాశం ఉంది కాబట్టి అలా కలుపుతూ ఉండాలి. మనం ఇంట్లో పూజలు అవి చేసుకున్నప్పుడు కొబ్బరికాయలు ఉండిపోతూ ఉంటాయండి, కొబ్బరి చెక్కలు. ఆ కొబ్బరి చెక్కలతో కూడా మనం కొబ్బరి పాలు చేసుకుని అప్పటికప్పుడు ఇలా కొబ్బరి అన్నం ప్రిపేర్ చేసుకుంటే చాలా టేస్టీగా ఉంటుందండి. మీరు తప్పకుండా ఒకసారి ట్రై చేసి చూడండి. ఇలా బాగా వేగిన తర్వాత బాగా వేపుకోవాలి. కొబ్బరి పాలు చిక్కగా ఉంటే బాగుంటుందని బాగా పలచగా తీసేయకూడదు. మ్యాక్సిమం 2.5 గ్లాసులు పాలు రావాలంటే ఒక 5-6 చెక్కలు పడతాయండి చక్కగా రావడానికి. ఒక 4 చెక్కలైనా పర్వాలేదు, కానీ కొంచెం పలచగా వస్తాయి పాలు. మనం బాగా వేగిన తర్వాత కొబ్బరి పాలని కొంచెం కొంచెం పోసుకుంటూ కలుపుకుంటూ పోసుకోవాలండి. ఎందుకంటే ఒకేసారి పోసి కలపకూడదు. కొన్ని పాలు పోసుకుంటూ అలా కలుపుకుంటూ మొత్తం పాలు పోయాలి. అడుగున ఎక్కడైనా అంటుకుందేమో అని అలా గరిటతో గిన్నెని అలాగా వేపుతూ వేసుకుని బాగా కలపాలండి. బాగా కలుపుకున్న తర్వాత మనం రుచికి సరిపడగా కొద్దిగా సాల్ట్ వేసుకోవాలండి. నేనైతే 2 స్పూన్లు సాల్ట్ ఇందులోకి వేస్తున్నాను. తక్కువైతే మరలా చూసి వేసుకోవచ్చు. చూసారా, పసుపు కొబ్బరి పాలు కలిపి మంచి కలర్ వచ్చింది కదండి. సాల్ట్ వేసిన తర్వాత ఒకసారి కలిపి మూత పెట్టేసుకోవాలి. మరగడానికి ఒక 10 మినిట్స్ పడుతుందండి. 10 మినిట్స్ తర్వాత బాగా మరిగిన తర్వాత మనం రుచికి సరిపడగా ఉప్పు సరిపోయిందో లేదో అని చెప్పి చూసుకోవాలి. ఒకసారి అప్పుడే చూసుకోవాలి.
నేను వేసిన ఉప్పు సరిపోయిందండి. అప్పుడు కడిగి పెట్టుకున్నటువంటి బియ్యాన్ని తీసుకొని మరుగుతున్నటువంటి ఆ పాలల్లో వేయాలి. వేసి బాగా ఒకసారి కలుపుకోవాలి. తప్పకుండా ట్రై చేయండి, చాలా బాగుందని మీరే చెప్తారు. బియ్యం వేసిన తర్వాత ఒకసారి పాలన్నిటిని అలా కలిపేసి మరలా మూత పెట్టేసేయాలండి. ఇది సిమ్లోనే ఉంచాలండి, హై ఫ్లేమ్లో పెట్టకూడదు. కొబ్బరి పాలు కదా, త్వరగా అంటుకుంటాయి గిన్నెకి. చిన్న మంటలో పెట్టి మళ్ళీ ఒక 10 నిమిషాల తర్వాత చూస్తే కొంచెం వాటర్ పాలని పీలుస్తూ ఉంటుంది. ఇంకా కొద్దిగా పేల్చాల్సింది ఉందండి. మళ్ళీ మూత పెట్టి ఒక 5 నిమిషాలు ఉంచేద్దాము. ఐదు నిమిషాల తర్వాత మూత తీసి చూసానండి. చూసారా, కొబ్బరి అన్నం రెడీ అయిపోయింది. అంటే మీకు చూడడానికి ఇది ముద్దగా అనిపించవచ్చు, కానీ ముద్దగా ఉండదండి. వేడి మీద మనకు అలా అనిపిస్తుంది. చల్లారిన తర్వాత మనకి పొడి పొడిగా వచ్చేస్తుందండి. చాలా బాగుంటుందండి కొబ్బరి అన్నం. చివరిగా మనం సన్నగా తరిగి పెట్టుకున్నటువంటి కొత్తిమీరని యాడ్ చేసుకోవాలి. యాడ్ చేసుకొని ఒక బౌల్లోకి సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉండే కొబ్బరి అన్నం రెడీ అయిపోయింది. చాలా బాగుంటుందండి కొబ్బరి అన్నం. ఇందులో కాంబినేషన్ చికెన్ కర్రీ అయితే చాలా బాగుంటుంది. ఒకవేళ మనం పూజలు చేసుకున్నప్పుడు అది నార్మల్గా చేసుకున్నా కూడా చాలా బాగుంటుంది. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.